일부러 축구라서 이렇게 멋진 거 입고 온 거야. 멋져? 지금 멋져? 뭔가 되게 약간 스포츠맨 같은. 나는 스포츠맨. 저번 주에 PT 한 번 하고 덜덜덜 대면서 무슨 스포츠맨이세요? 아 근데 뒷벅지 오바야. 너무 아파. 왜 입은 안 열어? 진짜 결승전인데 한일전인데 진다? 가끔 써. 10인정. 우리의 두 번째 축구야. 아이고 뭐야? 느낌 신기하다고 이거 외계인 손이라고. 그치? 외계인 그 손등 느낌이잖아. 이게 뭐잖아. 외계인이 있으면 이럴 것 같다 이거지. 알겠지? 근데 저 일본 축구 선수 잘생겼다. 어디? 방금 나온 애. 별로. 그래? 내가 훨씬 잘생겨. 얘가? 내가. 뭔 반응이야? 나가. 이게 몇 시작 안 했어요. 이제 시작해요. 왜 안 고파? 아직 배고파. 뭐야. 빡센데? 시작부터 슛을 때리냐? 네, 골 먹힐 것 같다. 먹힐 것 같아. 먹혔다. 얘네 시작부터 되게 빡세게 하네. 근데 좀 심하다. 진짜 왜 이렇게 빡세게 해? 시작부터? 야 제발. 되게 세게 나오는데? 자기가 가서 좀 뛰어봐. 바로 중국행 비행기 좀 딱 하고 1시간이면 가잖아. 후반전부터 뛰자. 맥주같이 나오는데? 건배 한번 할까? 그렇지. 뭘 그렇지야. 우리가 뺏었잖아. 맞지? 몰라? 왜? 휘파람 불었어? 휘파람 불었냐고? 아니 왜 저거 뭐야? 심판이 휘파람 불어? 몰라 반칙이었 나못 보고 있었어. 오! 가자! 크로스 올리자! 가비. 밑반찬. 오 좋은데? 넣는다. 제발. 에이. 때려. 그래. 거기서. 와 이럴 거야. 와. 대박이다. 개잘 넣었다. 진짜 대박이다. 한 번 더. 와. 완벽한데 골이? 그냥 저희 사이다도 하나만 주세요. 오 괜찮은데? 비주얼도 괜찮은데? 냄새 맡아봐. 오 좋아. 오!
와 좋아 우리 이길 것 같아. 일본이 많이 무너진 것 같아. 그러니까 감사합니다. 너무 많이 무너졌어. 뭐야? 처음 봐. 아까 골 넣은 사람. 아니 목에 문신한 사람. 뭐야 저 너무 심한데 태클이? 경고 받겠다. 우리가 한 거 아니야? 우리가 한 거야. 태클이 너무 심했어. 이강인이네. 잘했어. 왜? 너무 안을 꼽는데? 오늘 이러고 진짜 이기면 너무 재밌겠다. 너무 재밌어. 집 가는 길 너무 행복할 것 같아. 좋아 좋아. 슛 때려. 아! 너무 아깝고. 오. 크로스. 아! 이겨보자. 제발 기분 좋게 지내가고 싶어. 와. 대박. 2분 남았어. 기도해 이제 마지막 2분 기도해. 빨리 기도해. 기도하는 거야? 기도하는 거야? 뭘 섞는 거야? 여기 안에 감자튀김 있어? 쉐이크 감자튀김. 끝났어! 오늘은 부인이가 금메달. 부인이가 금메달. 잘했어? 나이스 나이스. 일본을 이겨버리다니. 일본이 우리보다 이빨 와 동네 탐험기. 우와 경찰이다. 혼나고 있어. 안 맸어? 자기가 혼날 뻔했네. 진짜 잡힐 뻔. 너네 동네 신기하다. 여기 나 처음 와보는 것 같아, 그치? 이 길은 아마 처음 갈 거야. 할렐루야. 하나님은 당신을 사랑합니다. 예. 제 안내 문구로 써있던데. 대환영. 삼겹살 중독. 중독? 이름 중독. 중독? 이름 꽤나 괜찮은데. 그래? 괜찮은데? 이름이 괜찮다고. 어. 이렇게 카메라 상당히 흔들리세요. 자꾸 막 아니, 인사를 근데- 하는데 이렇게. 짐벌 껴가지고 안 울렁거리잖아요. 그치. 이거 무거워서 어떡하냐 이거. 네. 어쨌든 그렇고요. 아예 제가 취한 건 아니고 앞에 빨개가지고 빨간불. 어쨌든 빨간불에서 얼굴이 빨간 거야? 그 해명한 거야? 지금 취한 거 같잖아. 우씨. 아니 어쨌든 맥주 하나도 안 먹었고 우리가 1분 만에 골 먹어서 조금 화났는데 우리가 역전승해서 기분이 더 좋고 너무 좋았어. 근데 뭔가 역전승 같지가 않아. 그냥 일적 그냥 주고 이긴 것 시작한 같아. 것 같아. 너무 빨리 먹혀가지고. 그러고 마지막에 일본이 너무 반칙을 막 해가지고 속상했어? 속상은 아니고 그냥 조금 스포츠맨십에 정신이 없다.
그런. 그럼 우리 뿌잉 씨의 감상평이에요? 네. 그리고 이제 그 끝나고 와다닥 달려갈 때 너가 나 몰래 사진 찍었을 때 나 진짜 사진 찍었는지 몰랐어. 정신이 팔려 있었거든. 아니 너무 약간 그 감정을 그 상상했을 때 말이야. 그런 거지. 근데 그 와중에 그 생각했어. 막 해서 딱 후 할 때 막 뛰어나가잖아. 막 뛰어나가는데 막 이렇게 엎드려 있는 선수도 있고 막 이렇게 있는 선수도 있고 그래서 막 일단 뛰어나가긴 했는데 막상 이렇게 야 고생했다 축하받았어 이렇게 했는데 막상 나랑 별로 안 친한 애야. 근데 같은 팀이어도 안 친할 수 있잖아 별로. 그런가? 그럴 수 있지. 그럴 수 있잖아. 그러니까 이제 약간 그렇게 되면 뻘쭘이야? 그래도 이제 그러면서 친해지지 않을까? 그 상황에서? 아 그런가? 그럴 것 같아. 야 그런가? 근데 남자들은 딱히 뭐 크게 없어. 안 친하고 친하고. 그래? 근데 남자들은 약간 친구들 좀 만나 하면은 이제 약간 기본 몇 명씩 막. 그치. 그거 너무 신기해. 막 그래서 남자들끼리 놀러 가면 막 진짜 많이 놀러 가잖아. 맞아. 그러니까 나 그거 너무 신기해. 내가 진짜 친구가 없는 편이고 맞아. 다른 애들 보면 진짜 엄청 막 무리지어 다니더라. 진짜. 신기한 게. 아니 근데 이 짐을 무거운 걸 이걸 도대체 어떻게 들고 다니는 거야? PT할 때 어. 짜투리 시간에 아령 이렇게 잡고 이렇게 중심 잡는 연습해. 야 이거 내가 봤을 또 때 가져와질 거 아니야? 한 2kg도 보다 무거운 거 같아. 2kg? 헉, 저 아저씨 너무 비틀비틀인데? 술 먹어서? 와 진짜 너의 그런 차 속도가 정말 정확하게. 못 봤지? 나도 저- 못 봤어. 나도 저 못 봤어. 가림판을- 누가 말하는 거지? 저는 못 그 봤어. 가림판을 딱 이렇게 정말 대단했어. 안전했지? 완벽한 밸런스. 그럼. 진짜 미쳤다. 내가 내가 찍어줄게. 신호 끝까지 봤는데 무거우니까. 끝까지 봤는데 끝까지 안 보여. 내 신발. 신호등이 안 끝. 오잉. 확대가 된 것 같아. 그때가 됐어? 내 캠 버전 사람들이 어지럽다고 하는 거 아니야? 확대 됐어? 그런 거 같기도 하고. 근데 뭐 나쁘진 않아. 그러면 좀 멀리 찍어줄까? 그래. 헐. 이렇게 하다가 팔이 떨어져 버리면 어떡하냐? 내가 붙여야지 다시. 나 여기 길 알아. 내부순환로 타는 거. 킥. 여기서 내비 없이 자기 집 갈 수 있어? 갈 수는 있을 것 같아. 떠듬떠듬. 근데 보통 그것 때문에 키지. 카메라? 그치. 요즘 카메라 하나 있는 장소에 보통 2번 소리 나더라? 그 예비 경고랑 그 진짜 카메라 소리 나는 것 같아. 진짜? 응. 예전에 처음 운전하기 얼마 안 됐을 때는 막 이렇게 띵띵띵 거리면 무섭잖아. 그래가지고 막 그 정규 그렇게 다녔는데 이제는 그냥 쭉 다니다가 앞차들이 갑자기 브레이크 밟는다. 같이 그래요. 밟아. 같이 그냥 흐르는 대로. 저기는 뭐가 있구나. 항상 차가 막히는 곳에서 카메라가 있어. 맞아. 난 아직도 자기네 집이랑 우리 집이랑 왔다 갔다 하는 그 길 있지. 내부순환로랑 내가 못하지? 성수대교 타는 거 말고는 그거 타는 거 말고는 다른 대교를 모르겠어. 그치, 가는 길만 맨날 가니까. 중간 대교들을 모르겠어. 월요일에 카페 가서 놀고 잠실 데이트하고. 근데 잠실 데이트는 촬영을 못 할 것 같아. 그래, 안 해도 돼. 잠실
교실에 일단 저녁 너무 밤이기도 하고 너무 정신없잖아. 그리고 거기 일단 들고 다니면 그거 씨. 그렇기도 하고 다들 어떻게 이걸 들고 다니면서 이렇게 찍는 걸까? 너무 대단한 것 같아. 왜? 그냥 일단 이게 되게 무겁고 사람들이 진짜 많이 쳐다보잖아. 아, 그치. 그러니까 그거를 근데 꿋꿋이 해내시면서 이렇게 한다는 게 유튜브 하려면 진짜 관종기가 있어야 돼. 그렇긴 하지. 근데 약간 사람들이 볼 때는 이렇게 들고 찍으면은 어이 뭐 진짜 모르는데 아무나 다 하네? 약간 이런 눈빛으로 보니까 아, 그게 조금 하하 죄송합니다 우리는- 이런 느낌. 우리는 소중한 우잉이들이 있잖아. 근데 진짜 내가 오잉이들 중에서 그 뭐지? 아 진짜 초창기 때부터 그러니까 댓글은 자주 안 남기시더라도 가끔 한 번씩 남기는데 진짜 초창기부터 보시던 분이구나 싶은 걸 느끼는 때가 있거든? 아, 그래? 그게 뭔지 알아? 뭔데? 잉부를 알 때. 잉부. 잉부가 누구죠? 너가 자격 박탈이야. 그래서 잉부 자기를 잉부님이라고 할 때가 되게 뭔가 진짜 찐 초창기 분이신가 보다 하고 되게 반가워 내심. 2부쯤 나왔던 거니까. 2부에 나왔어? 2부 Q&A 메인- 2부 끝나고. 근데 그거 공식적으로 한 거는 스토리로만 올렸잖아. 우리가 인스타 그치, 스토리로만. 그래가지고 귀여워. 나보고 잉부라고 하는 사람은 없어. 그래서 근데 가끔 댓글 달려. 막 뿌잉님이랑 잉부님 막 이러면서. 되게 소중하네. 그래서 나 막 이렇게 머리 지금 해주는 쌤이 막 이거 유튜브 얘기하다가 내 유튜브 영상 올라오면 팬들이 진짜 힐링이겠다 이러는 거야. 영상 하나 올라오면 내가 그래요? 내가 이제 근데 저도 진짜 그런 댓글 받을 때가 제일 신기하다. 힐링이다라는 댓글을 받을 때가 가장 신기하다 이제 이랬는데 그쵸 약간 막 딱 이제 하루 일과 끝내고 딱 이제 밥 먹고 누워서 딱 이제 쉴 때 내가 좋아하는 사람의 영상이 올라오면 이제 막 궁금하고 대리만족하는 그런 마음으로 그게 되게 엄청 좋을 거라는 거야. 아, 진짜? 내가 나 너무 그래요? 근데 저는 막 아이돌 덕질도 해본 적이 없고 나도. 막 다른 유튜버들 그 브이로그를 본 적이 딱히 없어가지고 그 챙겨보거나 이러지 않아서 근데 막 그 선생님은 자기도 되게 좋아하는 그런 유튜버나 그런 사람도 있으면 엄청 힐링 타임이래. 그래서 되게 신기했어. 그래서 그렇게 달아주시는 분들의 마음이 그런 마음이 아닐까. 근데 내가 근데 저희가 유튜브를 사실 거의 한 달에 2-3편 그니까. 많이 해봤자 2-3편밖에 못 해가지고 일이 바빠서 그 얘기 듣는데 약간 조금 되게 뭔가 죄송한 거야. 거의 혼나야 돼 우리. 그렇긴 해. 죄송합니다. 뭐라고? 죄송합니다. 뿌잉이의 사과 듣기 쉽지 않은데. 누가 들으면 내가 맨날 사과도 안 하고 고집불통인 줄 알겠다. 근데 진짜 너무 바빠요. 빨갛다고? 바쁘다고요. 그러니까. 진짜 너무너무 바빠요 요즘에. 아까는 조카한테 전화 와가지고 아까가 한 7시쯤이었는데 전화 와가지고 이모 당장 오라고 지금 놀이터에서 만나자고. 아이고. 조카 인천 사는데. 누군가의 이모야? 이모지 너 아이고 이모야. 나이가 많다. 참나. 자기 정도면 진짜 젊은 거야. 웃겨.
잼민이가. 집 가서 뻗어야겠다. 아, 어제 맥주 한 캔 마셨더니 제가 아직까지 몸이 여러분. 맞아, 왜 저래? 아니, 너 나랑 맥주 마시고 싶단 말 하지 마. 막걸리는 또 먹고 싶어. 내가 봤을 땐 그런 걸 안 즐겨봐서 그냥 억지로 해보고 싶은 것 같아. 억지로 해봤는데 뭐 왼쪽 콘서트 하나 봐. 엄청 밝은데? 그러게. 아, 오늘 그거 한다 했다. 누구야? 그 잔나비. 아, 진짜? 응. 잔나비 개 좋아하는데. 진짜? 응. 저기 잔나비야? 자기야. 그 오늘 한강 거기서 무료로. 헐, 너무 좋다. 그래서 오늘 일하는 친구가 일찍 갔어. 그거 보려고? 저거 줄 서러. 아, 오늘 불꽃 축제 하는 날이었나? 맞아. 불꽃 축제도 하고 헐, 저 잔나비 공연도 미친. 하고. 불꽃 축제는 다른 곳에서 한다 하더라고. 여의도. 저거는 분당 쪽에서 한다던데. 그래서 헐. 11시부터 그 시작하는 게 7시부터인데 11시부터 아침 오전 11시부터 진짜? 그걸 오픈해가지고 그때부터 자리 맡아놓고 하는 난 거래. 그 정도는 아니야. 나도 11시 시작이면 몇 시 시작이라고? 7시. 7시 시작이면 6시 50분? 그냥 보이면 그건 안 되게 좋은, 보겠다는 아니 거 아니야? 보이면 되게 좋은 그런 가수다. 그럴 건 차라리 그냥 가까이서 찍은 유튜브를 보는 게. 아이, 내 앞에 없잖아. 6시 50분에 들어가도 네 앞에 없을 것 같은데? 저 앞에 있잖아. 와, 롯데타워다. 그건 끝났겠지? 불꽃 그거는? 불꽃이 끝났지. 일단 별로 그거 감흥 없어. 왜? 내가 나중에 불꽃으로 막 그 청혼 고백하면 좀 해봐. 괜찮아? 뭐 감흥 없다며? 그거는 사람들한테 몇 월 며칠 여기서 공개 고백합니다 이러고 하는 게 아니잖아. 그냥 갑자기 그치. 자기가 따라란 하고 하는 거잖아. 그럼 다른 사람들을 보기에는 그냥 갑자기 펑쳐 터지네 이거고, 나는 이제 그냥 그걸 내가 의미로 받아들여서 보는 거니까. 헐, 진짜 사랑꾼이다. 나는 가끔 밤에 너 데려다주고 여기 건널 때 이 야경이 너무 좋아. 아니면 날씨 좋은 날에 이렇게 건너올 때, 되게 날씨 진짜 좋은 날에 낮에? 이렇게, 낮에 건너오면 약간 여기 되게 유럽 같아. 유럽 호수 같아. 그래? 저 건너편 건물이 되게 예뻐? 기분 좋아. 아니, 건물이 예쁘다는 게 아니라 그냥 이 뷰가, 내가 저쪽에서 넘어오는 뷰는 건물이 저렇게 많지 않아. 이래서 사람들이 한강뷰 하는 건가? 그러니까 나도 근데 거기 지날 때 좀 많이 느껴. 날씨 좋은 날에. 나는 한강뷰 필요 없어. 근데 한강뷰가 생각보다 별로라고 하는 사람도 많더라고. 그 아니, 물바람 때문에. 나는 매연이. 한강뷰보다 뿌잉뷰면 돼. 뿌뷰. 어때? 좋다. 동의하지? 이제 운전에 막 설렘이 없다? 안 돼. 느껴. 느껴. 어디? 너 이제 나랑 교제해달라고 하지 마. 느껴. 아직 그래도 교대할 정도는 아닌데 하면 그냥 몇 나 시간 설렘이 3시간. 없는 거잖아. 나는 하기가 너무 싫어. 허허. 나는 딱 운전대 잡을 때부터 피곤해. 난 졸리지는 않은 이상 괜찮아. 근데 약간 나는 그게 있기도 해. 내 집 쪽이 차가 너무 많이 막히잖아. 그래서 약간 그거에 출발 때부터 약간 좀 신물이다. 거기를 내가 거쳐올 거 생각하면 그것도 약간 좀 한몫하는 것 같아. 운전하기 싫은 거에. 시골이었으면 재밌겠지. 쌩쌩 달리고. 시골이었으면 뭐 진짜 5km 5분에 갈 듯. 그니까. 고속도로 마냥. 야, 짐벌 힘들면 내려놔도 돼.
어쨌든 이번 달에 우리가 유튜브를 올렸나요? 아 이거 10월에 올라가는 거야. 10월 유튜브구나. 지금 10월이니까요. 전주가 9월에 올라갔나? 네, 지금 10월이니까요. 10월 이거 첫 번째. 두 번째 우리 할 거 있나요? 두 번째요? 아 다음 우리 주에 글램핑 가잖아. 빨간불. 빨간불이었어. Too bad. 다음 주에 글램핑을 가요. 글램핑 영상이 두 번째. 그리고 11월 바로? 너무. 그러지 않을까 싶은데. 저희가 우리 이번 대만 갈 때도 휴가로 가는 거지. 대만? 올스탑하고 올스탑이지. 유튜브 인스타도 촬영도 안 할 거지 가서. 진짜 거의 여행 가서 촬영하면 진짜 힘들 것 같아. 그러니까 진짜 그 대단한 거. 새로운 그런 거를 받아들일 시간도 부족한데 거기서 하고 있어. 근데 여행 갈 때는 진짜 고프로만한 게 없을 것 같아. 진짜 고프로가 그냥, 최고지. 가볍고. 이거 들고 절대 못 다녀 진짜. 바로 갖다 던지고. 그래서 이번 달도 아마도 2개. 3개는 바빠서 할 수 있을지 모르겠어. 아니야, 최대한 해보도록 해보자. 그래요. 근데 어디 갈 시간이 없으니까. 그러니까 어디 갈 시간도 없고 또 사무실 영상만 찍기에는. 아니 근데 우리 사무실 영상 안 찍은 지 오래됐어. 아니, 사무실 영상만 찍기에는 너무 지루하실 것 같아. 약간 우리만 재밌고. 그치. 우리는 우리끼리 노는 게 재밌는데 뭔가 지루하실 것 같아. 뿌잉이의 고민이군요. 그거 찍어볼까? 최근에 우리 그 스튜디오에서 촬영할 때 그냥 우리끼리 막 촬영하면서 놀고 하는 그런 모습. 촬영해주는 거? 그것도 괜찮지. 그래서 유튜브 댓글은 제가 진짜 꼭꼭 봐요. 꼭꼭. 왜냐면 내가 유튜브 댓글을 왜 꼭꼭 보게? 소중하니까. 몇 개 안 달려서. 그러니까 그 희소성이 엄청나거든. 맞아. 맞아. 그래서 그것도 다 알고 있어. 자주 등장하시는 분들. 맞아. 자기는 댓글 보는 거에서 멈추지 않고 곱씹잖아 댓글을. 약간 그냥 그런 마음이지. 이분들은 어떤 분들이길래 나를 이렇게 그냥 이 영상 속의 모습만 그렇게 받아들여 주실까? 그냥 이런 느낌이지. 왜냐면 정말 많은 사람들이 내가 생각하는 자기는 영상 속의 모습보다 현실이 훨씬 더 귀엽고 사랑스러워. 영상 속에서는 저 얼어붙어가지고. 맞아. 아니 근데 일단 영상 속에서는 막 뭐 애정 표현도 못하고 그러니까 아무래도 좀 더 시니컬해지는 게 있지 않나. 시니컬 뿌잉이야? 헐. 그런데도 이렇게 귀여워? 네, 그렇고요. 그랬어요? 네. 그렇고 진짜 이제 손이 너무 아파서 안 되겠어요. 달달달 달려? 근데 유튜브를 많이 못 찍는 만큼 라이브를 해보고 싶긴 한데, 왜냐면 내가 직접 나서서 소통하는 창구가 없잖아. 근데 내가 그 걱정은 했어. 만약에 그걸 하는데 막 이상한 사람이 들어와서 악플을 달았어. 그러면 우린 둘 다 라이브 같은 거를 잘 이렇게 막 채팅을 쳐보지도 않았고 해보지도 않아가지고 그
사람을 빠르게 차단하는 그걸 할 줄 모르잖아. 아 그러면 라이브 키기 전에 연습을 한번 해봐야겠네. 그래서 그것 때문에 난 그게 조금 걱정이 나 되고. 일단 집에서 라이브 킬 테니까 들어와. 들어와서 악플 좀 달아줘. 바로 차단. 어쨌든 그렇다고 하고요. 어쨌든 근데 유튜브는 하면 편집하는 시간까지 좀 많이 걸려서. 근데 라이브 자기 얘기 잘 할 수 있어? 어. 카메라 앞에다 대고 이건 나 이제 잘하잖아. 있잖아요. 나 이제 저는 오늘 밥을 김치찌개 먹었고 나 이제 이러는 거 잘하잖아. 은근 잘한다 근데. 그치? 나 이제 잘해. 스스로 얼굴 보면서 얘기까지 하네 이제. 카메라 사고 좀 괜찮아졌어. 카메라가 조금 그나마 내 얼굴을 가장 잘 잡기 때문에. 내일도 화이팅이야. 그래. 11월에 근데 진짜 일주일 넘게 쉬니까 여행 가서 그 전까지 힘들어도 그걸로 살아야겠다, 그치? 어 맞아. 슬슬 졸려. 집 갈 때 짜대기 때리면서 가. 나는 근데 진짜 졸리면 진짜 그렇게 운전해, 혼자. 집 근처다. 되게 오랫동안 들고 있었네 그거. 너 편집할 때 수고다. 헐. 약간 주저리를 많이 했어. 약간 일상 토크 같지 말이야. 어쨌든 이제 진짜 안녕. 진짜 안녕이야? 마지막으로 우잉이들한테 하고 싶은 말 없어? 왜 자꾸 그거 시키는 거야? 유튜브 댓글 달아주시는 분들 항상 너무 감사해요. 그리고 항상 너무 궁금해요. 누구예요? 궁금해. 궁금해? 응. 알고 싶어. 누군지 DM으로 보내달라 그래. 맞아요. 그 아이디랑 이렇게 해서 인증해서 보내주세요. 보내주면 뭐 해줄 건데? 어? 네? 보내주면 뭐 해줄 건데? 네? 알았어. 잘했어? 근데 알고 쫑알쫑알 싶어요. 얘기 잘하네? 저도 여러분들 알고 싶어요. 방금 되게 로맨틱한 말이었어. 이제 안녕. 헐.